แล้วถ้าไผได้ปลาตัวใหญ่มาเฮ็ดส้มปลาน้อยขนาดนี้ บ่ต้องห่วงคุณภาพปลานี่ครับ แซ่บ เนื้อปลาเนี่ย มันแน่นนะครับผม หางแดง มีแต่ตัวงามๆ มีแต่ตัวใหญ่ๆ นะครับผม ถุงใหญ่ๆ แบบนี้นะครับผม สวัสดีครับ สวัสดีครับพี่น้องสู่คู่สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้องครับ เมนูแซ่บๆ คือเก่า มาพี่น้องมา ใครที่ยังไม่เคยกินส้มปลาน้อยหางแดงนะครับผม มื้อนี้บ่าวแดงจัดให้นะครับผม ใครอยากกินอยากชิมทักมานะครับผม เดี๋ยวบ่าวแดงจะเอาช่องทางไว้ให้นะครับพี่น้อง นี่ ถุงนี้นะครับผม ถุงใหญ่ๆ นะครับผม 500 กรัมนะครับพี่น้อง ถูกมาก ราคาถูกมากด้วยนะ ดู โอ้ ปลาแบบแกะออกมานี่หอมนะครับผม โอ้โห ปลา พี่น้องฮู้บ่ว่าเป็นหยังเพิ่นฮ้องส้มปลาน้อยหางแดง เนี่ย จะบอกเลย ส้มปลาน้อยหางแดง หางเพิ่นจะแดงแบบนี้ครับ เนี่ย ทุกตัว แซ่บนะครับผม เป็นปลาที่เนื้อนะครับผม ไม่เหนียว นุ่มนะครับผม เวลาเฮากินละ มันจะมีความนัวนะครับผม นี่ 500 กรัม แบบว่ามีแต่ตัวใหญ่ๆ เลยนะครับ ความอร่อยไม่ต้องพูดถึงนะครับผม สินค้าทำใหม่สดทุกวันนะครับผม นี่ ลงไป อุ๊ย ตกแล้ว นี่ นี่เลยนะครับผม แนวเพิ่น นี่เพิ่มครับ ปึ๊บ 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 เพิ่มสีสัน นี่ โอ้ เป็นตาแซ่บมะ พี่น้อง คนใดอยากกินอยากชิมก็ทักมานะครับผม ถุงใหญ่ๆ นะครับผม จุกๆ นะครับผม 500 กรัมนะครับผม นี่ ทำใหม่สดทุกวันนะครับผม ถูกด้วย เป็นปลาหางแดงแบบนี้ทุกตัวนะจ๊ะ เนี่ย แซ่บนะครับผม มาพี่น้องมา บาดนี้ลุย กินอะไรก่อนเนาะ เพราะว่าหยัง กินปลาส้มยามใดน้ำลายแตกยามนั้น รสยาก พี่น้องเบิ่งเนื้อปลา ฉีกออกมาเนื้อมันจะใสนะครับผม เปรี้ยวพอดี เปรี้ยวพอดี พี่น้องคนใดที่ยังบ่เคยกิน อยากลองกิน มีบริการส่งฟรี และผมบ่าวแดงส่งฟรีให้ครับ จวดจ้าด โต เนื้อจะแดงแบบนี้เลยครับ นี่คือปลาขาวน้อยหางแดง ผมมักโต โตใหญ่ใหญ่พี่น้อง พุ้นนะ ส้มปลาน้อยยังมาโตใหญ่นะครับ พุ้นนะ หมกก็ได้ มันจะแก่ แก่ก็กิน เข้ากันครับ แบบนี้ครับ ผักลูกโดดใส่มานี่ครับ มา ลุย สุดยอด บ่ผิดหวัง นี่ก้างเป็นเส้นเป็นเส้นเลยครับ พุ้นน่ะ งามๆ บ่มีขาดนะครับผม จะเหลือแต่เนื้อปลา ออกสีชมพูแบบนี้เลย เนื้อปลาใสงาม เบิ่งหางครับ หางแดงแบบนี้ทุกตัวเลยครับ แดงในครีบ สุดยอด ถ้าใผได้กินปลาส้มนะครับผม ส้มปลาน้อยหางแดงนะครับผม สุดยอด ถุงใหญ่ๆ 500 กรัม ราคาถูกมากนะครับพี่น้อง และที่สำคัญมีบริการส่งฟรีด้วย สุดยอด พี่น้องสิว่าราคาเท่าใด บ่าวแดงคือบ่บอก อยากให้พี่น้องทักเข้ามาคุยกันครับ นะครับผม ทักเข้ามาคุยกัน แอ่นกันคุยกันนะครับพี่น้อง พี่น้องสิได้คุยกับไอ้บ่าวแดงเด้บัดนี้ แซ่บ รอบก่อน พี่น้องสนใจ อุ้ย เฮ็ดบ่ทันนะครับผม ออกหลายแฮง ออกเยอะจริงๆ นะพี่น้อง รอบก่อนนะครับ จนแบบว่าได้สั่งปลาเพิ่มอะ ออกหลายบ่หลายจนได้สั่งปลาเพิ่มอะพี่น้อง ตัวใหญ่ๆ แผ่นใหญ่ๆ พุ้น ปลาน้อยหยังครับ พี่น้องคิดเบิ่งว่างามขนาดใด เนื้อปลาพุ้นนะ หลังจากรอบก่อนผมมากิน พี่น้องบอกอะ แซ่บแซ่บ เอา เพราะว่าสินค้าเฮาบ่ได้สต็อกของนะครับพี่น้อง ทำใหม่สดทุกวัน เบิ่งเนี่ยบาง พี่น้องไอ้ทักเข้ามาจนปลาเบิด จนได้สั่งปลาเข้ามาใหม่เพิ่มครับ เบิ่งเนื้อปลา งาม เนื้อใสเลย หน่วยแก่ไว้ก่อน ตัวมันใหญ่แฮง ปาดโธ่ แฮ่งกินแฮ่งแซ่บ ส้มปลาน้อยนี่มันๆ ไปหน้าครับ เบิดเลยลูกโดดผม กำลังแซ่บ ลูกโดดหน่อยคนนะพี่น้อง นึกว่านั่งเว้าผู้เดียวอีกแล้ว เบิ่งครับ ตัวใหญ่ปานนี้มันแม่นอยู่บ่ส้มปลาน้อยเนาะพี่น้อง แล้วถ้าไผได้ปลาตัวใหญ่มาเฮ็ดส้มปลาน้อยขนาดนี้ บ่ต้องห่วงคุณภาพปลานี่ครับ แซ่บ เนื้อปลาเนี่ย มันแน่นนะครับผม เนื้อมันแน่น อยากกินลูกโดดตัวได้ผม เบิดแล้วพี่น้อง ยามอึดก็อึดแท้ๆ ลูกโดดก็ได้ครับ โอ้ย กำลังเลย กำลังแซ่บ มาไว้กำครับ แต่ว่ากระเทียมขึ้นพอดี ครับ สิพอก็ยังคักอยู่ครับ เอ้า นี่แหละของแซ่บ เอา บาดเลย เอา คักนะครับพี่น้อง สิบ่คักแนวใด เบิ่งโตปลาเนี่ยครับ ส้มปลาน้อย หางแดง มีแต่โตงามๆ มีแต่โตใหญ่ๆ นะครับผม ถุงใหญ่ๆ แบบนี้นะครับผม 500 กรัมนะครับผม บริการส่งฟรีนะครับพี่น้อง บริการส่งฟรี หนึ่งถุงก็ส่งฟรีนะครับผม และที่สำคัญราคาถูกมากๆ นะครับผม ถูกกว่าส้มขี้ปลา ถูกกว่าส้มไข่ปลานะครับผม ถูกกว่าหลายๆ เมนูอีกนะครับผม ราคาเท่าใดยังบ่บอก อยากให้พี่น้องทักเข้ามาคุยกันนะครับผม แอ่นเว้าม่วนก่อนนะครับผม เว้ากันคุยกันก่อนนะครับผม ฮะ ขอบคุณ ขอบคุณ ไผอยากกินส้มปลาน้อยนะครับผม หางแดงแซ่บๆ นะครับผม ทักมานะครับผม ตื้นๆ มาได้ เดี๋ยวบ่าวแดงจะเอาช่องทางไว้ให้นำนะครับพี่น้อง อ่ะ ขอบคุณ ขอบคุณอีกครั้งหนึ่งนะครับผม ฝากพี่ฝากน้องนะครับผม สู่ผู้สู่คนกดไลค์กดแชร์บ่าวแดงนี่เด้อครับพี่น้อง แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดงเจอกันคลิปหน้าครับพี่น้อง คลิปนี้ขอพี่น้องสุขภาพแข็งแรงเบิดสู่ผู้สู่คน นอนหลับก็ให้ได้เงินหมื่น นอนตื่นก็ให้ได้เงินแสนนะครับพี่น้อง แบมือก็ได้แก้วมณีโชติ โทษให้ก็อย่าได้มาผ่านนะครับผม ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนครับผม เจอกันคลิปหน้าครับพี่น้อง คลิปนี้สวัสดีครับ